ป๊าด เครื่องบินลำบักใหญ่เลย เฮ็ดจั่งใดน้อจั่งสิได้นั่งเครื่องบินจักเทื่อหนึ่งในชีวิต ฮะ อยากขึ้นเครื่องบินว่าติ แม่นจ้า พิมพ์อยากลองไปขึ้นเครื่องบินเบิ่งจักเทื่อในชีวิต เคยเห็นแต่มันบินอยู่สูงๆ อยากฮู้ว่าเวลายามเฮาไปนั่งเทิงเครื่องบินแล้ว มองลงมามันสิเห็นบ้านเฮาบ่ บ่ยากดอก ถ้าอยากขึ้นเครื่องบินน่ะ ก็ตั้งใจเรียนให้มันจบ แล้วก็ไปหาเฮ็ดงานเก่งๆ จั่งสิได้มีเงินไปซื้อตั๋วเครื่องบินตั่ว ตั๋วเครื่องบินมันแพงปานนั้นติเอื้อย แพงแล้วเนาะ เป็นพันเป็นหมื่นพู้นแหล้ว ป๊าด แพงคักแพงแน่ สงสัยพิมพ์สิบ่ได้มีโอกาสไปนั่งเทิงเครื่องบินแล้วล่ะ ค่อยๆ เก็บไป เดี๋ยวมันก็มีเองดอก มียามใดล่ะบอกเอื้อย เอื้อยสิได้พาไปซื้อตั๋วเครื่องบิน อีหลีติเอื้อย อีหลี เดี๋ยวพิมพ์สิฟ้าวเก็บเงินให้เร็วที่สุด เพื่อความฝันจะได้เป็นจริงสักเทื่อหนึ่ง อันนี้ก็เหลียวเบิ่งไปซะก่อน ไป ฟ้าวไปโรงเรียน ไปกลับบ้านก่อน จ้า เอาพิมพ์ มายืนถ่ารถติ แม่นแล้ว ถ่าแต่โดนแล้ว รถก็บ่มาจักเทื่อ เฮ้ย จั่งซี้แหละเนาะ เกิดมาจนน่ะนะ ก็เลยต้องได้มายืนถ่ารถแบบนี้ หน้าแหล่หน้าดำ ถ่ารถสายไปโรงเรียนซุมื้อ เอาจั่งซี้บ่ เธอไปนำฉันบ่ เดี๋ยวฉันไปส่งเธอเอง เธอสิให้ฉันไปนำอีหลีติ อีหลีล่ะเนาะ บ้านฉันน่ะรวย ฉันน่ะมีรถตั้งหลายคัน พุ้น มีฮอดคนขับรถเด้อ ไป่ๆๆ ขึ้นรถเร็วๆ อุ๊ย ว่าแต่ว่าเธอน่ะ อย่าเอาเชื้อโควิด-19 มาติดฉันเด้อ ฉันย้าน อุ๊ย ไป่ๆ ขึ้นรถเร็วๆ เมื่อยดีฮะ โอ๊ย เมื่อย อุ๊ย ฉันปวดเยี่ยวฮาย ฉันฝากกระเป๋าแหน่ได้บ่ เดี๋ยวฉันไปเยี่ยวแป๊บหนึ่ง เธอห้ามไปไสเด้อ ฉันฝากกระเป๋าแหน่เด้อ ได้ ได้ โอเค โอเค เดี๋ยวฉันมา โห อีจิมเล็กมันคือพกเงินมาหลายแท้วะ แสดงว่าบ้านมันต้องรวยแน่ๆ เลย ป๊าด เงินหลายปานนี้ หยิบไปจักสี่ห้าใบมันคือสิบ่หรูดอกมั้ง ความฝันสิได้เป็นจริงจักเทื่อหนึ่ง พิมพ์ พิมพ์ เฮ้ย เอากระเป๋าให้ฉันแหน่ ฉันอยากกินขนม เมื่อกี้ฉันลืมเอากระเป๋าไปนำ ฉันลืมเอาเงิน อันนี้กระเป๋าเธอ ฉันขอตัวไปเข้าเรียนก่อนเด้อ เออ เออ เดี๋ยวฉันไปซื้อขนมก่อนเด้อ เดี๋ยวเจอกันเด้อ เจอกัน เจอกัน เอ้ย เอ้ย พิมพ์ได้เงินสิไปซื้อตั๋วเครื่องบินแล้ว อีหลีติ ว่าเงินมันได้ใส่แล้วนั่นน่ะ หล่นอยู่ข้างทาง นี่ มันก็โชคดีแท้พิมพ์ เพราะมันหล่นตั้งบักหลายบาท เงินส่ำนี้พอสิซื้อตั๋วเครื่องบินได้บ่ ได้แล้วเนาะ ไปกลับอุดรขอนแก่นสบายเลยเด้นี่ คันซั้นมื้ออื่นพาไปแหน่เด้อ ได้ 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 เดี๋ยวมื้ออื่นเดี๋ยวพาไป โชคดีครับ มึงหยุดก่อนเลยเด้อ มึงสิไปไสอีขี้ขโมย มึงเอาเงินมาคืนกูเลยนะ จิมเล็ก มึงเว้าอีหยังนี่ กูบ่รู้เรื่องเลย มึงอย่าบอกว่ามึงบ่รู้เรื่อง มึงนั่นแหละเป็นคนขโมยเงินในกระเป๋ากูนะ ไสหลักฐาน หึ หมู่อยู่โรงเรียนน่ะเขาเห็นหมดแล้ว ว่ามึงเนี่ยมาเปิดลักเงินในกระเป๋ากู ที่สำคัญเด้อ ภาพในกล้องวงจรปิดก็มี แล้วกูก็เอาให้คุณตำรวจแล้วพร้อม มึงเตรียมตัวเข้าตารางได้เลย คุณตำรวจคะ จับมันเลยค่ะ อีหลีติพิมพ์ มันเป็นเรื่องจริงบ่ มึงคือเฮ็ดโตแบบนี้ เอื้อยบ่คิดบ่ฝันเลยที่ว่ามึงสิเฮ็ดโตแบบนี้นะ เออ ก็พิมพ์อยากขึ้นเครื่องบินเนาะ พิมพ์บ่ฮู้ว่าจะสิหาเงินมาได้จั่งใด โอ้ย อยากขึ้นเครื่องบินก็เก็บเงินซื้อตั๋วเองตั่ว บ่แม่นไปหาลักเอาเงินคนจั่งซี้ มันบ่ดี เข้าใจบ่ เชิญที่โรงพักตอนนี้เลยนะคะ เออ พิมพ์บ่ไป เดี๋ยวค่ะคุณตำรวจ ใจเย็นๆ ใจเย็นๆ เอาจั่งซี้ อีหล่า อันนี้เงินเอาคืนไป อย่าเอาเรื่องมันเถาะเนาะ ถือว่าเอื้อยขอร้องเนาะ คนสวยเนาะ เนาะ เนาะ เอาก็ได้ เทื่อนี้บ่เอาเรื่องมึงเด้อ แต่ถ้ามีเทื่อหน้านะ มึงต้องไปนอนในคุกแท้ๆ แน่นอนเลย คุณตำรวจคะ หนูได้เงินคืนแล้ว ไป เฮากลับบ้านเฮาดีกว่าค่ะ ไปค่ะ หุ้ย ขี้ขโมย โอ้ย อีพิมพ์ อยากขี่เครื่องบินถึงขั้นต้องไปลักเงินคนเลยติ ต่อไปอย่าเฮ็ดอีกเด้อ มันบ่ดี เข้าใจบ่ ไว้บ่ซ่อยแล้วเด้ จ้า พิมพ์สิบ่เฮ็ดแบบนี้อีก อีพิมพ์ พิมพ์ กูเอาเงินมาคืนมึง เงินอีหยังอีก เงินมึงบ่แม่นติ แม่นอยู่ แต่ว่าเงินที่มันลักของข่อยไปน่ะ มันมีแค่ 4,000 แต่เนี่ยมันมี 5,000 มันเกินมา 1,000 เอานี่ เอาคืนไป ว่าจั่งใดนี่อีพิมพ์ เงินไผ เงินมึงติ บ่ เงินเจ้าล่ะ มื้อเช้าข่อยก่อนไปโรงเรียน ข่อยลักเอาเงินเจ้า 1,000 ฮะ มึงลักเอาเงินกู แม่น เอาเป็นว่าถือว่าคืนให้แล้วเด้อ ไปก่อนเด้อ เอา อีห่านี่ อีพิมพ์ มึง กูเอามึงตายแท้ อีน้องอัปปี อีน้องบ่ดี มึงกลับมานี่เลย โอ้ย กูก็สมาเงิดแท้เนาะ น้องก็ขี้ลัก เอื้อยก็โง่คัก โอ้ย โอ้ย กูยอม กูยอม